안녕하세요. 임종인 정형외과 TV의 편집과 관리를 맡고 있는 임 부장입니다. 저희가 영상을 촬영하고 편집하면서 항상 시청자 여러분들이 보기 쉽게 10분 언저리로 편집을 항상 하려고 합니다. 그러다 보니 원장님께서 하신 말씀이 많이 편집이 돼서 많이 아쉬워하시더라고요. 이제 그에 대한 해결책으로 원장님이 하신 모든 말씀들을 무편집본으로도 같이 올려드리려고 합니다. 무편집본은 저희가 내용에 대한 편집은 일체하지 않고 원장님이 이제 촬영하시면서 말씀하신 설명 그대로 이제 올려드릴 영상입니다. 질병에 대해서 모든 것을 상세하고 알고 싶으신 분들을 위해 편하게 들으실 수 있도록 저희가 한번 준비해 보았습니다. 항상 저희 임종인 정형외과 TV에 많은 관심 가져주셔서 감사하고요. 구독, 좋아요, 알림 설정은 저에게 항상 큰 힘이 됩니다. 감사합니다.